హాయ్ అండి అందరికీ. ప్రతి ఒక్కరికి ఒక చిన్న డౌట్ అనేది ఉంది కదా, ఇంట్లో శివలింగం పెట్టుకోవచ్చా అనేసి. ఇంట్లో శివలింగం పెట్టుకోవచ్చా, మనం గుడుల్లోనే కదా శివలింగం ఉంటుంది, ఇంట్లో శివలింగం పెట్టుకుంటే మనం పూజ చేయాలి కదా డైలీ అనేసి. ఖచ్చితంగా ఇంట్లో శివలింగం అయితే పెట్టుకోవచ్చండి, అందులో ఎలాంటి ఇబ్బంది అయితే లేదు. నేను కూడా ఇంట్లో శివలింగం పెట్టుకున్నాను. నేను డైలీ శివలింగానికి పూజ చేస్తాను, కానీ దానివల్ల నాకు కలిగే ఉపయోగాలు, మనశ్శాంతి అనేది ఉంది. నా ఇంట్లో ఆర్థిక పరిస్థితులు అనేవి మెరుగుపడుతున్నాయి. అప్పుల బాధలు కొద్ది కొద్దిగా అయితే తీరుతాయి ఖచ్చితంగా అండి. మనకి శివయ్య తోడు ఎప్పుడూ ఉంటుందన్నమాట. ఖచ్చితంగా ప్రతి ఒక్కరు కూడా ఆ శివయ్యను నిత్యం దీపారాధన చేయండి, నిత్యం ఆయన నామస్మరణ చేయండి. అందరూ ఆయన నామస్మరణ చేయండి. ఖచ్చితంగా ఓం నమః శివాయ, ఓం నమః శివాయ అనే నామం ఎప్పుడూ మిమ్మల్ని వెన్నంటే ప్రతి ఒక్కరు కూడా ఓం నమః శివాయ అనే నినాదం చేయండి. ఓం నమః శివాయ.